หลังจากมื้อวานนี้ล้างรถแล้วก็ได้ลงน้ำยาขัดสีไว้ตอนช่วงเย็นๆ แล้ว เช้านี้ก็ฟ้าวตื่นขึ้นมาเพื่อที่สิไปเก็บรายละเอียดไว้ เพราะว่ามื้อนี้ช่วงดึกๆ มีงานที่สิไปพัทยา ก็เลยฟ้าวตื่นแต่เช้าเพื่อที่สิมากินกาแฟกาแฟให้เรียบร้อยแต่เช้า แล้วก็สิขัดสีรถ เก็บรายละเอียดทุกสิ่งทุกอย่างให้สะอาดสะอ้าน ซึ่งผมก็ลงน้ำยาขัดสีรถถิ่มไว้ค้างคืนแล้ว ซึ่งก่อนสิกินกาแฟผมก็สตาร์ทเครื่องพร้อมกับเปิดลมแอร์ถิ่มไว้ เพื่อที่สิให้แอร์เฮาสะอาดสะอ้าน ซึ่งในช่วงเย็นๆ ก่อนที่สิเลิกใช้งานผมก็เปิดพัดลมแอร์อย่างเดียวครับพี่น้อง แล้วก็ในช่วงเช้าๆ ก็สิเปิดพัดลมแอร์อย่างเดียวเช่นกัน การเฮ็ดแบบนี้ก็ซ่อยให้แอร์ของเฮาบ่มีกลิ่นอับ แล้วก็ซ่อยยืดอายุการใช้งานของแอร์ขึ้นอีหลีครับพี่น้อง นั่งกินกาแฟไปพร้อม ก็นั่งฟังเสียงรถเจ้าของไปพร้อมครับพี่น้อง กินเสร็จเรียบร้อยแล้วก็มาทำการขัดสีแล้วครับพี่น้อง บัดนี้ ในเช้านี้ก็สิมาเก็บรายละเอียดต่างๆ ให้สะอาดสะอ้านดูดีขึ้นครับพี่น้อง การที่เฮาขัดสีอยู่เป็นประจำนี่ก็ซ่อยเฮ็ดให้สีของเฮาดูมันแวววาวเป็นประกายดีอีหลีครับพี่น้อง ยิ่งรถสีขาวๆ นี่ก็ต้องคอยหมั่นดูแลเอาใจใส่อีหลีครับพี่น้อง หากเฮาบ่ค่อยเอาใจใส่แล้ว สีของเฮาก็สิตายด้านครับพี่น้อง เบิ่งแล้วๆ บ่มีเสน่ห์ บ่มันแวววาวเป็นประกายจังซี่ครับพี่น้อง ยิ่งงานบริการจังผมแล้วๆ ก็ต้องคอยเอาใจใส่อยู่ตลอดเวลาครับพี่น้อง ซึ่งหากรถเฮาเบิ่งสะอาดสะอ้านแล้วๆ ก็เป็นสิ่งที่ดึงดูดใจสำหรับลูกค้าผู้เพิ่นที่สิมาใช้บริการครับ จังซั่นการดูแลรักษาในจุดต่างๆ ก็ต้องเอาใจใส่อยู่ตลอดเวลาครับพี่น้อง